핑크퐁 핑크퐁 공룡유치원 나는 야공룡의 왕 티라노사우루스다 내 꼬리는 매우 길어 내 발은 아주아주 커 달리기 할 사람 여기여기 붙어라 나는 야티라노사우루스 내 턱은 매우 단단해 내 이빨은 아주 뾰족해 공룡 춤출 사람 여기여기 붙어라 나는 야티라노사우루스 너 팔 진짜 짧다 내 목소리는 매우 퍼 티라노랑 진짜 똑같아 잘 봐 우리 아기 잘 잤니? 행을 축하해 나는야 티라노사우루스 구독! 구독! 구독 버튼 눌러줘 헤헤